ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้คือเก่าเนาะ สำหรับเวลาพัฒนาเนาะพี่น้อง ก็มาเบิ่งนำกันเนาะ สำหรับงวดวันที่ 26 เนาะพี่น้องเนาะ สำหรับงวดวันที่ 26 เนาะ บ่าวภูมิให้เด่นเนาะ สำหรับชุดเต็มเนาะพี่น้องเนาะ ภูมิให้เด่น 4 กับ 5 เนาะพี่น้องเนาะ สำหรับชุดเต็ม จักกระดาษบ่าวภูมิไปใสแล้ว บ่าวภูมิให้เด่น 4 กับ 5 เนาะพี่น้อง นี่คือชุดสรุปเนาะ ชุดสรุปก็เข้าที่ เบิ่งผลมันออกนำกันครับพี่น้อง มาข้างบน 146 21 ข้างล่างเนาะพี่น้อง ภูมิหากระดาษอีกแผ่นนั้นไปใสวะ ก็ถือว่าปังนะครับเนาะ นี่ก็เข้าที่ตกกลับเนาะพี่น้องเนาะ นี่สำหรับลาวพัฒนาเฮาเนาะ นี่ก็เข้าที่ตกกลับเนาะพี่น้อง สำหรับเด่นเนาะก็เข้าที่ ก็ว่าอยากให้เด่น 4 กับ 5 เนาะ ก็มาที่ 4 เนาะพี่น้องเนาะ แต่ว่าในชุดเต็มเนาะ แต่ว่าบ่าวภูมิหากระดาษบ่เจอพี่น้อง จักกระดาษบ่าวภูมิหายไปไสพี่น้อง นะ จักบ่าวภูมิไปลงไปไว้ไสแล้วพี่น้อง เพราะฉะนั้นก็ไปตามกันต่อเลยครับเนาะ สำหรับแนวทางเวลาพัฒนาเนาะพี่น้องเนาะ งวดวันที่ 28 เลยครับเด้อ สำหรับมื้อนี้ก็ถือว่าปังเนาะครับเนาะ ก็ตามกันต่อเลยครับ 28 พฤษภา 68 สำหรับลาวพัฒนาเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้อง ก็เข้าที่ 64 46 เนาะพี่น้องเนาะ แต่ว่าถ้าชุดเต็มแต่ว่าสิเข้าตรงเนาะพี่น้อง แต่ว่าบ่าวภูมิหากระดาษบ่เจอพี่น้อง ก็มาตามกันต่อพี่น้อง สำหรับตัวเด่นเนาะ 68 21 46 14 14 16 7 21 27 9 กับ 0 2 3 4 3 7 13 4 5 สำหรับชุดเต็มนะครับเนาะ ชุดตัวเด่นเด้อพี่น้อง สำหรับชุดเด่น ชุดเต็มนะ ให้เด่น 9 กับ 0 นะครับเด้อ สำหรับงวดวันที่ 28 นะครับเนาะ เด่น 9 กับ 0 สำหรับชุดเต็มนะพี่น้องเนาะ เดี๋ยวชุดสรุปบ่าวภูมิจะสิมาให้ในคลิปหน้าเนาะพี่น้อง ก็มาจับคู่นำกันครับพี่น้อง มันก็สิมีพี่น้องเนาะ สำหรับเด่นก็ให้เด่น 9 เนาะ 91 94 96 98 91 98 บ่าวภูมิลืม 92 เนาะพี่น้องเนาะ เพราะ 92 บ่าวภูมิบ่ได้จับเนาะ บาดนี้ 0 ครับพี่น้อง 02 04 06 08 เอาเด้อพี่น้อง สำหรับชุดเต็มนะครับเนาะ กันไว้ที่ 92 กับ 01 เด้อพี่น้องเด้อ นี่ก็คือชุดเต็มนะพี่น้องเนาะ สำหรับแนวทางหวยลาวพัฒนาเนาะ ก็งวดวันที่ 28 พฤษภาคม 68 เนาะ ให้เด่น 9 พี่น้อง เด่น 4 6 สำหรับชุดสามตัวนิดเดียวเนาะพี่น้อง 408 508 นี่เด้อพี่น้อง สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel ด้วยนะครับเด้อ เดี๋ยวบ่าวภูมิสิมาสรุปให้ในคลิปหน้าเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็สบายดีครับ